తెలంగాణ సంస్కృతి సంప్రదాయాలకు ప్రతీక అయిన బతుకమ్మ సంబరాలు ఘనంగా ముగిశాయి. చివరి రోజున సద్దుల బతుకమ్మలను రంగురంగుల పూలతో అందంగా అలంకరించి భక్తి శ్రద్ధలతో గంగమ్మ ఒడికి చేర్చారు. వచ్చే ఏడాది వరకు సల్లంగా చూడు తల్లి అని వేడుకున్నారు. బతుకమ్మల నిమజ్జనాలతో చెరువులు, కుంటలు పూల ఏరుల్ని తలపించాయి. దగ్గర తీసి భుయ్యాలో సతి ధర్మములు కొన్ని భుయ్యాలో బతుకమ్మ బతుకమ్మ భుయ్యాలో బంగారు గౌరమ్మ భుయ్యాలో బతుకమ్మ బతుకమ్మ భుయ్యాలో బంగారు గౌరమ్మ భుయ్యాలో. చివరి రోజున సద్దుల బతుకమ్మను పురస్కరించుకుని రాష్ట్ర వ్యాప్తంగా మహిళలు చెరువులు, కుంటల వైపు దారితీశారు. పోయిరా బతుకమ్మ తిరిగిరావమ్మ అంటూ వీడ్కోలు పలికారు. హన్మకొండలోని తీరొక్క పూలతో అందంగా అలంకరించిన బతుకమ్మలను పద్మాక్షి గుండం వద్దకు తీసుకొచ్చి ఆటపాటలతో సందడి చేశారు. గౌరమ్మ తల్లిని గంగమ్మ ఒడిలోకి సాగనంపి పసుపు కుంకుమలు ఇచ్చిపుచ్చుకున్నారు. ఉమ్మడి నల్గొండ జిల్లాలో సద్దుల బతుకమ్మ వేడుకలు వైభవంగా జరిగాయి. నేపాల్లోనూ సద్దుల బతుకమ్మ సంబరాలు అంబరాన్నంటాయి. ఓరుగల్లుకు చెందిన 40 కుటుంబాలు అక్కడి పర్యాటక ప్రాంతాలను సందర్శించి బతుకమ్మాడారు. పెద్దపల్లి జిల్లా మంథనిలో పలు ఆలయాలు, ప్రధాన కూడళ్ల వద్ద డీజే పాటలతో కోలాటాలు ఆడారు. సిద్దిపేటలో మంత్రి హరీష్ రావు దంపతులు మహిళలతో కలిసి బతుకమ్మ ఆడారు. మహబూబాబాద్ లో భారీ సంఖ్యలో మహిళలు బతుకమ్మ పాటలకు కోలాటాలు ఆడుతూ పాడుతూ సంబురాలు చేసుకున్నారు. ఉత్తమ బతుకమ్మలకు బహుమతులు అందజేశారు. జగిత్యాలలో ఉయ్యాల పాటలతో ఆడిపాడారు. వెల్లిరా బతుకమ్మ మల్లిరా అంటూ నిమజ్జనం చేశారు. కరీంనగర్లో సద్దుల బతుకమ్మ సంబరాలు అంబరాన్నంటాయి. సేంద్రియ ఎరువులతో తయారు చేసిన ఆహార పదార్థాలను వాడండి అంటూ తయారు చేసిన బతుకమ్మ ఆకట్టుకుంది. గజ్వేల్ నియోజకవర్గంలో సద్దుల బతుకమ్మ సంబరాలు వైభవంగా జరిగాయి. ఆయా గ్రామాల్లో మహిళలు లయబద్దంగా చప్పట్లు కొడుతూ పాటలు పాడుతూ ఉత్సాహంగా గడిపారు. భద్రాద్రి కొత్తగూడెం జిల్లా మనుగూరులో సింగరేణి ఆధ్వర్యంలో బతుకమ్మ సంబరాలు ఘనంగా నిర్వహించారు. సాంస్కృతిక కార్యక్రమాలు ఆకట్టుకున్నాయి. హైదరాబాద్ కుతుబుల్లాపూర్లో వర్షాన్ని సైతం లెక్క చేయకుండా బతుకమ్మ ఆడారు. సిరిసిల్లలో మానేరు తీరాన మహిళలు పెద్ద సంఖ్యలో సంబరాలు చేసుకున్నారు. వరంగల్ కాజీపేటలోని మినీ ట్యాంక్ బండ్ వద్ద ఈనాడు ఎఫ్ఎం ఆధ్వర్యంలో జరిగిన బతుకమ్మ వేడుకలకు వేలాదిగా మహిళలు తరలివచ్చారు. ఆడపడుచులు నృత్యాలు చేస్తూ హోరెత్తించారు.